मोरनीशी चाल गुलाबी साडी आणि लाली लाल लाल दिसते मी भारी राजा फोटो माझा काढ गुलाबी साडी आणि लाली। তাকে বললাম আমার জীবনটাকে আলোকিত করে দাও, সে আগুন ধরাই দিছে। পাখি ঘরে বসে না উড়ে বেড়ায় বন বাজারে ভোলা মনে মিছে কেন মনের কাছে রাখিস তারে যে পাখি ঘরে বসে না। কি ভাইয়া ফেসটা চিনা চিনা লাগে। আসসালামু আলাইকুম চলে আসছি আবার এত কষ্ট দিতে নীল এখন হয়ে গেছে আবার মানত করতে মামা ল্যাংটা বাবা দরবার जावे साडा प्यार तेनू छड़ के हो जाए तेरा ये दीदार ते कोई ना सवाल भी पावे साडा प्यार तू छड़ के कैसे কি গো আফসোস হয়? আফসোস তো হইবই, আমারে হারাইছো না। আমি চুপ থাকি, এটা তোমার জন্য ভালো, কারণ আমি বললে তুমি নিতে পারবা না। तेरे दिल में कंट लगाऊंगा हुण पिंड ना वापस जाऊंगा ओ मन्नू मैं तो गया बंदा जीता था खुल के तेरी गली में आया भूल के जी चंगा। তোমার সাথে আমার সম্পর্ক শেষ মানে তুমি যা খুশি করতে পারো। যদি ভাবো তোমার দেখমু আর জ্বলমু তাহলে তুমি স্বপ্ন দেখতেছো। ফোন বাজা पैसे वाला सीन नहीं है रॉन्ग नंबर फोन बजा इस वाला सीन है फिर रॉन्ग नंबर शॉट हुआ डरे के लगाते तुम। কিউট হওয়ার একটা লিমিট থাকে, শালা আমি লিমিটটাই ক্রস করে আলাইছি। কি করে गुलाबी साडी आणि लाली लाल लाल दिसते मी भारी राजा फोटो माझा काढ। बुशर्ट पहिने खाए के बिना पान पूरा रायपुर से अलग है सैया जी की शान ससुराल गेंदा फूल सैया छेड़ pumpkin pumpkin hello honey bunny Hello. I'm a dumpling dumpling hello honey bunny Hello. feeling something hello honey bunny टको टको पहली नजर में कैसा जादू कर दिया